މިހާރު މިރަށަކީ 41 ހެކްޓަރުގެ ރަށެއް. އެހެންނަމަވެސް، މީގެ ތެރެއިން ބޮޑު އިންސައްތައެއް ނިސްބަތްވަނީ އެކި ދައުރުތަކުގަ ހިއްކާގެން ބޮޑުކުރި ސަރަހައްދަށް. އެންމެ ފުރަތަމަ ރައީސް މައުމޫނުގެ ދައުރުގެ ތެރޭގަ 11 ހެކްޓަރު ހިއްކި. އަދި އޭގެ ފަހުން 17 ހެކްޓަރު މިރަށް ހިއްކާ ބޮޑުކޮށްފައި. އެހެންކަމުން މި ރަށުގެ މިހާރުގެ ބޮޑުމިނުގެ ބޮޑު އިންސައްތައެއް މި ވަނީ ހިއްކި ސަރަހައްދުގެ ގޮތުގަ. އަދި މި ރަށަށް ބަލާއިރުގަ ރަށު ތެރޭގަ ބޮޑު ފުޅާ އެވްރެޖް މަގުތަކުގެ ގޮތުގަ އޮތް މަގުތައް ވަރަށް މަދު. ގާތްގަނޑަކަށް ދެތިން މަގެއް މި އިންނަނީ. އެހެން ހުރިހާ މަގުތަކަކީ ވެސް ނިސްބަތުން ހަނި މަގުތައް. އަނެއްހެން ބަލާއިރުގަ ތޮއްޖެހިފައި ރަށެއްގެ ގޮތުގަ ހަމަގައިމުވެސް ރަށުގެ މިހާރު މި ސަރަހައްދު ފާހަގަކުރަން ޖެހެނީ. އެހެންނަމަވެސް ހިއްކި ބިމުގަ އަޅާފައިވާ ފްލެޓުތަކާ އަދި ހިއްކާފައި ސަރަހައްދާ އެކީގަ މިކަމަށް ކޮންމެސް ވަރެއްގެ ހައްލެއް މިނޫން ވިސްނުމެއް ސިކުނޑިއަށް އައުމުގެ ފުރުސަތު އެބައޮތް. އަދި މިރަށަކީ ލީލާ ޖެހުމުގެ މަޝްހޫރު ރަށް ބާ ތުޅާދޫ. ލީލާ ޖެހުމުގަ މިރަށު ފަހަތަށް ޖައްސާލެވޭނެ ދެވަނަ ރަށެއް ނެތް. މިރަށުގެ އާމްދަނީއެއް ވަންނަ މައިގަނޑު އެއް ދޮރާއްޓަކީ ވެސް ލީލާ ޖެހުން. އެއާއެކީގަ މަސްވެރިކަމަކީ ވެސް މިރަށުގަ އާމްދަނީ ހޯދުމުގަ ކޮށްއުޅޭ މަސައްކަތެއް ގޮތުގަ ފާހަގަކުރަން ޖެހެނީ. 3000އެއްހާ އާބާދީ މިރަށުގެ ރަޖިސްޓްރީގަ އެބައޮތް. އެހެންނަމަވެސް ރަށުގަ ދިރިއުޅޭ އާބާދީއަކީ މީގެ ތެރެއިން ގާތްގަނޑަކަށް 1700އެއްހާ މީހުން. އެކި އެކި ބޭނުންތަކުގަ ރަށުގަ ދިރިއުޅޭ އެހެން ރަށްރަށުގެ ނޫނީ އެހެން ރަށްރަށުން މިރަށަށް އެކި މަސައްކަތްތަކާ އެކީގަ އައިސްއުޅޭ މީހުންނާ އެކީގަ ގާތްގަނޑަކަށް 2000އެއްހާ މީހުން ރަށުގަ ދިރިއުޅޭ ކަމަށް ފާހަގަކުރެވިފަނީ. އަދި މިރަށާ މާލެއާ ދޭތެރޭގަ ހުކުރު ދުވަސް ފިޔަވާ ހަމަ ކޮންމެ ދުވަހަކުވެސް ސްޕީޑް ލޯންޗުގަ ދަތުރު އެބަ ކުރެވޭ. ކޮޅަކަށް 712 މިރަށަށް އައިސް ދިޔުމަށް އެބަ ހޭދަވޭ. ދެން އެއާއެކީގަ ދަރަވަންދޫ މަގުން އައުމުގެ ފުރުސަތު ވެސް އެބައޮތް. އާންމު ގޮތެއްގަ މިރަށަށް މީހުން ޒިޔާރަތް ކުރާ މައިގަނޑު ސަބަބެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ ހަމަ ލީލާ ޖެހުމުގެ މަސައްކަތް ބަލާލަން ނޫނިޔާމު އެ ޝައުގުވެރިކަން ހުރި ފަރާތްތައް. ފަތުރުވެރި ރަށެއް ނޫން. އާދެ، މި ހަމައެކަނި ލިޔެލާ ޖެހުމުގެ މަސައްކަތް ބަލާލަން ބޭނުންވާ ފަރާތްތަކަށް އަންނަން ހަމަ ރަނގަޅު ރަށެއް. އެހެންނަމަވެސް، ގުދުރަތީ ރީތިކަން އެހާ ބޮޑަށް އޮތް ރަށެއްގެ ގޮތުގައި އަޅުގަނޑަކަށް ހަމަގައިމުވެސް ފާހަގައެއް ނުކުރެވޭ. ގުދުރަތީ ރީތިކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް އެންމެ އެކަށީގެންވާ ރަށެއް ނޫން. އެހެންނަމަވެސް، މިދެންނެވި ސަބަބުތަކާ އެކީގަ މިރަށަކީ ވެސް ހަމަ ތަޖުރިބާކޮށްލަން ޖައްސާލަން ގޯސް ރަށެއް ނޫން. ހަމަ ހާއްސަ ގޮތެއްގަ ހަމަ ލިޔެލާ ޖެހުމަށް ފަންނުވެރިކަމަށް މަސައްކަތްތެރިކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކަށް ހަމަ ޖައްސާލަން ރަނގަޅު ރަށެއްގެ ގޮތުގަ އަޅުގަނޑު ހަމަ މިރަށް ފާހަގަކޮށްލާނަން. ބާ ތުޅާދޫ، ހަފްސީ އަބްދުﷲ.